อุ๋งอิ๋งเอาอยู่ เอฟซีพรพิสัย แห่ให้กำลังใจกันอย่างล้นหลาม สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกัน สายๆ แหน่จักนิด สายๆ แหน่จักหน่อยครับ ตามสโลแกน มาช้ายังดีกว่าไม่มา 3 โมงครึ่งโดยประมาณครับพี่น้อง มาพบมาพ้อกัน ทักทายกันเด้อครับเด้อ ทักทายไปยังแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คน คลิปนี้สิมาเว้าฮอดจอดถึงเรื่องราวของหล่าน้อยอุ๋งอิ๋ง ณ ปัจจุบัน หล่าน้อยอุ๋งอิ๋งเอาอยู่ เอาหยังอยู่ครับ เอาหน้าเวที ไม่มีบอสโจ หล่าน้อยอุ๋งอิ๋งกะยังคงยืนหยัด แฟนคลับเอฟซีกะยังเหนียวแน่น สำหรับสาวน้อยเพชรบ้านแพง ทั้งนี้ทั้งนั้นครับ ผัดตั้งแต่เปลี่ยนปีมาเนาะ เปลี่ยนปี ฤดูกาลที่ 1 ฤดูกาลที่ 2 ฤดูกาลที่ 3 เฮาสิได้เห็นว่าหล่าน้อยอุ๋งอิ๋งนี่เริ่มฉายเดี่ยว บอสโจเริ่มปล่อยให้ฉายเดี่ยว เริ่มให้สู้การสู้งานคนเดียว แรกเริ่มเดิมทีเฮาสิเห็นได้ว่าบอสโจคอยประกบ บอสโจสิคอยประกบอยู่ตลอด บ่ว่าจะเป็นการให้สัมภาษณ์ก็ดี ออกรายการต่างๆ อยู่บนเวที ทางด้านบอสโจก็สิคอยเบิ่งคอยแยง แต่ ณ ปัจจุบันนี่เฮาสิได้เห็นว่าฤดูกาลที่ 3 ที่ 4 มานี่นี่ หล่าน้อยอุ๋งอิ๋งยืนหยัดด้วยตัวของตัวเอง บอสโจเคยว่าไว้ครับ สักวันหนึ่ง หล่าน้อยอุ๋งอิ๋งก็ต้องเจริญเติบโต และก็เดินด้วยลำแข้งของเจ้าของ ดังนั้นการฝึกฝนตั้งแต่แรกเริ่มเดิมทีของบอสโจ เว้าย้อนลงไป บอสโจฝึกฝนหล่าน้อยอุ๋งอิ๋งให้ฮู้จักคำว่าการอยู่กับวงหมอลำ เมื่อรับเขามาเป็นลูก แต่บ่ได้เอามาแบบประคบประหงม บ่ได้เอามาเชิดชู ยกขึ้นเหนือคนอื่น แต่เอาหล่าน้อยอุ๋งอิ๋งนี่ ไปคลุกคลีกับลูกน้อง คลุกคลีกับลูกทีม เดินสายไปกับลูกทีมทั่วๆ ไป เพื่อหยังครับ เพื่อเป็นการเรียนรู้ความเป็นอยู่ของหมอลำ ฝึกความอดทนอดกลั้น ฝึกวินัยไปในตัว บอสโจได้เคยว่าไว้ ถ้าเอาหล่าน้อยอุ๋งอิ๋งมา แล้วเอายกขึ้นบนหิ้ง เว้าง่ายๆ หล่าน้อยอุ๋งอิ๋งก็สิบ่ฮู้ถึงความยากลำบากของความเป็นอยู่ของหมอลำ นั่นคือการฝึกครับ บอสโจก็เช่นเดียวกัน ตั้งแต่เล็กแต่น้อยก็ถูกฝึกฝนมาแนวนั้น จั่งเอาหล่าน้อยอุ๋งอิ๋งนี่ไปนอนกลางดินกินกลางทรายไปในรถบัส ก่อนที่สิยกรถตู้ให้ เมื่อขณะที่หล่าน้อยอุ๋งอิ๋งมีความเจริญเติบโต มีความก้าวหน้า มีแฟนคลับเอฟซีเข้าหามากมาย กลายเป็นศิลปินที่มีชื่อเสียงที่สุด ใช้คำว่าที่สุดก็ได้ครับ แห่งวงสาวน้อยเพชรบ้านแพง เพราะตั้งแต่หล่าน้อยอุ๋งอิ๋งเข้ามา เฮาสิเห็นมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนนี่ เข้ามาเบิ่งเข้ามาแยง ผู้บ่ได้เบิ่ง หมอร้องหมอลำ ผู้ที่บ่ได้สนใจหมอร้องหมอลำนี่ ก็ได้เข้ามาเบิ่ง ย้อนหล้าน้อยอุ๋งอิ๋ง ปฏิเสธบ่ได้ในเรื่องนี้ ณ ปัจจุบันบอสโจก็ได้ขยับขยายสาขาขึ้นไป สาขาออกไป แตกแขนงออกไปในแบรนด์สาวน้อย นั่นก็คือสร้างวงสาวน้อยลำเพลินโชว์ แล้วก็ล่าสุดของล่าสุด คลอดน้องหล้า น้องเล็กโตใหม่ คนโตใหม่ขึ้นมา นั่นคือน้องพรีเมียม รถแห่ 12 ล้อ ทุ่มทุนบ่แม่นน้อยครับ ณ ปัจจุบันถือว่าสาวน้อยเพชรบ้านแพงนี่ ถ้าเป็นว่าวก็เป็นว่าวที่ลอยลำ ที่ติดลมบนไปแล้ว บอสโจบ่จำเป็นต้องไปนั่ง บ่จำเป็นต้องไปกำกับคือแต่กี้แต่ก่อน ปลีกโตออกมาสร้างสรรค์ มาเบิ่งมาแยงทางวงสาขา นั่นคือวงสอง อย่างสาวน้อยลำเพลินโชว์ สาวน้อยลำเพลินโชว์ก็เริ่มครับ เป็นหมอลำปีสอง แต่คิวงานคิวการเริ่มแน่น เริ่มแน่นขึ้น ล่าสุดของล่าสุดนั่นก็คือรถแห่พรีเมียม นี่ก็คิวงานปัง ในแต่ละเดือนนี่ก็ยาวเหยียดเฉกเช่นเดียวกัน นี่คือการพัฒนาครับ คนเฮา ถ้ามีความคิดสร้างสรรค์ มีความคิดเป็นพลังบวก มีความคิด คิดแล้วลงมือเฮ็ด ลงมือทำ บ่ย้านที่สิเกิดข้อผิดพลาด มันมีแต่สิพัฒนาไปหน้า อย่างหล้าน้อยอุ๋งอิ๋งครับ ก็เฉกเช่นเดียวกัน กล้าที่สิของาน กล้าที่สิแล่นออกจากบ้านไปสมัครงานหม่องหั้นหม่องนี้ เพื่อหยังครับ เพื่อความเจริญก้าวหน้า ตราบจน ณ ถึงปัจจุบันนี่หล้าน้อยอุ๋งอิ๋งถือว่าประสบผลสำเร็จมหาศาล เกินความใฝ่ฝันของเจ้าของ ด้วยผลงาน ด้วยการกระทำตนกระทำโตของหล้าน้อยอุ๋งอิ๋งเอง เฮ็ดให้หล้าน้อยอุ๋งอิ๋งเองมี ณ ปัจจุบัน บอสโจบ่ต้องมากำกับ มื้อคืนนี่แฟนคลับ FC แห่แหนมาให้กำลังใจกันอย่างล้นหลาม บ่ว่าจะเป็นสาวน้อยเพชรบ้านแพง บ่ว่าจะเป็นสาวน้อยลำเพลินโชว์ นั่นคือสิ่งที่บอสโจได้วางเอาไว้ อุ๋งอิ๋งเอาอยู่ คลิปนี้ฝากตอนเอาไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม